အားလုံးပဲမင်္ဂလာပါရှင်။ IFM မြန်မာ Audio Pod Channel လေးကနေကြိုဆိုလိုက်ပါတယ်။ကျွန်မကတော့တင်ဆက်သူလဲမော်ပါ။ဒီနေ့မှာတော့စာရေးသူမြတ်တန်းရဲ့ရေဘွဲပမာဆိုတဲ့စာအုပ်လေးကိုကြောပြပေးသွားပါမယ်။ဒီစာအုပ်လေးကတော့စာရေးဆရာမစီမွန်ဒီဘူးဘွားရဲ့ A Very Easy Step ဆိုတဲ့စာအုပ်လေးကိုမှစာရေးဆရာမြတ်တန်းကဘာသာပြန်ဆိုထားတာဖြစ်ပါတယ်။ဒီနေ့မှာတော့အပိုင်း9ကိုကြောပြပေးသွားမှာဖြစ်ပါတယ်။အမေရဲ့မျက်နှာကတင်းမာသွားပြီ။မောတယ်အေး။ဆိုပြီးတော့မျက်လုံးကိုမိထားပါတယ်။အဲ့ဒီအချောင်းကိုလည်းပြောမခံတော့ပါ။မိတ်ဆွေတယောက်လာမေးပြီးအပြန်ပါလေ။အမေကဂျင်းဘက်ကိုလှည့်ပြီးတော့ဖြစ်မဖြစ်ရလေကွယ်။လူစီကငါ့ကိုဝန်ခံချက်ပေးပြီးဗလာဘာလားနဲ့လာမေးနေတယ်။ဆေးတိုင်မှာဘဲကလာပြီးဖုံးကြီးရှိရမှာလေ။ငါ့အဖို့တော့ဖုံးကြီးရှိရှိမရှိရှိအရေးမကြီးပါဘူး။မဒန်စိန်တန်ချေးကလေ။ကျမတို့ကိုအတင်းတိုက်တော့ပါလေမဖြစ်ဘူးလေဒါလောက်ဆိုရင်တော့ကရင်များနေဖျားတရားကိုနှလုံးသွင်းတတ်အောင်လုပ်မှာပေါ့သူကစိတ်မမပါတာဘာနဲ့လုပ်မလဲသူ့ဘဝကူကောင်းအောင်သူ့ကိုကူညီကြပါလို့ငါနဲ့တခြားမိတ်ဆွေတွေကိုပြောနေတယ်အခုသူစိတ်ဝင်စားနေတာကဘဝကူကောင်းအောင်ကူညီစေချင်တာမဟုတ်ဘူးတော်တော်ရဲ့ငြင်းငြမ်းချမ်းသာအောင်ကူညီစေချင်တာမိတ်ဆွေအားလုံးကတော့မှကျမတို့ကိုဝိုင်းပြီးတော့အပြစ်တင်ကြတယ်အမှန်တိုင်းပြောရရင်ကျမတို့ကအမေကိုဖျားတရားပဲသူအာယုံပြုတ်အောင်လည်းအတင်းမတိုက်တွန်းပါအမေမှာကင်ဆာရောဂါဖြစ်နေတယ်အမေရတော့မှမဟုတ်ဘူးလို့ကျမတို့ပြောတတ်ပါတယ်ဘာသာတရားကိုင်းဆိုင်နေတခြားသူတွေဆိုရင်နေရောင်တွေအချင်းချင်းကြံတဲ့အခါမှာဒီလိုပဲပြောကြနိုင်မယ်ထင်ပါတယ်ထို့သူပြောဆိုခြင်းကဖျားသခင်အလိုတော်ကိုဆန့်ကျင်သည့်လူစိရိုက်ကိုကျူးလွန်ဖို့အားပေးအားမြောက်ပြုရာရောက်တာနဲ့တေလွန်ကြီးတည်းရဲ့တခြားမဲ့မှာဝိညာဉ်ကိုတန်ရှင်းစေဖို့အတွက်ဝဆင်းရဲ့အမျိုးမျိုးကိုဘဝအဆက်ဆက်ခံရဖို့ရှိပါတယ်။ဒါကြောင့်ကျမသာဆိုရင်အဲ့ဒီစကားမျိုးကိုပြောမှာမဟုတ်ဘူး။အမေကလည်းဒီစကားတွေကိုမကြားချင်ပါ။အမေကသူ့အိမ်ရဘေးပတ်ပတ်လဲမှာပြုံးရွှင်နုနယ်တဲ့မျက်နာတွေကိုသာမြင်ချင်ပါတယ်။ဇရက်ကိုရောက်ရင်အဖွားကြီးတွေရဲ့မျက်နာတွေကိုမြင်ရအောင်ပါ၏။ငယ်ငယ်ရွယ်ရွယ်တွေရဲ့မျက်နာကိုမြင်ရမယ့်အချိန်ကသိမရှိတော့ဘူးအမေကသူ့နေတူမတွေကိုပြောတတ်တယ်အမေကဂျင်းတို့မာတီတို့လိုဘာသာတရားကိုင်းဆိုင်တဲ့မိမငယ်တွေနဲ့နေရရင်စိတ်ချမ်းသာပါတယ်သူတို့ကဘာသာတရားကိုင်းဆိုင်သည့်တိုင်ကျမတို့အမေကိုလိမ်လည်လဲပြားနေကြတာကိုကျမတို့နားလည်ခွင့်လွှတ်ကြတယ်အမေကတခြားသူတွေကိုသိမယုံပါသူတို့အကြောင်းကိုစိတ်ဆိုးမှန်ဆိုးနဲ့ပြောတတ်ပါတယ်သူ့စိတ်ကိုအနှောင့်အယှက်ဖြစ်စေတဲ့မိတ်ဆွေမျိုးတွေကိုအမေကပဂရိညာညာကြိုတင်သိနေသလိုပဲကလက်ကမိမာတွေစီကိုသာမသွားတော့ဘူးသူတို့စီကိုနောက်ပတော့မှမသွားတော့ဘူးအမေကပြောတတ်တယ်အဖွားကြီးဘာသာတရားကိုးကွယ်တွေဆိုတာကအပေါ်ရန်လောက်ပဲရှိတာပဲယာရီနဲ့မရဏကိုရင်ဆိုင်ကြုံတွေ့လာရတဲ့အခါမှာဘယ်မှာဘာသာတရားကိုအားကိုးလို့လဲသူ့ဘာသာတရားယုံနေဆိုတာစကားဖြစ်ပဲရှိတာပဲဒီလိုတချို့ကတော့ပြောကောင်းပြောကြလိမ့်မယ်ကျမကဘာသာတရားအကြောင်းကိုကောင်းကောင်းမသိပါဒါပေမဲ့အမေကတော့တသက်လုံးဘာသာတရားကိုင်းဆိုင်ခဲ့တယ်ဘာသာတရားကအမေဘဝအနှစ်သာရဖြစ်ပါတယ်သူစပွဲပေါ်မှာတွေ့နေရတဲ့ကျန်းစာအုပ်တွေကအဲ့ဒီအချက်ကိုသက်သေခံနေတယ်စူတောင်းခြင်းကစက်တူရွေးလို့ရွတ်နေခြင်းသာဖြစ်တယ်လို့အမေယူဆခဲ့ရင်ပရိစိတ်ခြင်းကိုလည်းပဟေတိဖြစ်ခြင်းတဲ့ဘာမှအပန်းကြီးတဲ့ကိစ္စမဟုတ်ဘူးလို့အမေယူဆမှာပဲဖြစ်တယ်စင်စက်မှာတော့အမေကဒီလိုယူဆသည်မဟုတ်ပါဒါပေမဲ့အမေကစူတောင်းခြင်းမှာစူတောင်းခြင်းကအာယုံဆိုင်မှုလေးနဲ့စွာခံယူမှုဝိညာဉ်တန်ရှင်းမှုတို့လိုတယ်လို့အမေယူဆတာကြောင့်ဖြစ်ပုံရတယ်ဖျားသခင်စီစူတောင်းရမယ်ဆိုရင်အိုးထာဝရကိုယ်တော်ဖျားတပည့်တော်မှာအာယောဂါပြောက်ကင်းအောင်စောင့်ရှောက်တော်မူပါကိုတော်ဤအလိုတော်ကြဖြစ်စေတော်မူပါတပည့်တော်မှာသည်ကိုယ်တော်၏အလိုတိုင်းတည်ခြင်းတွင်လိုက်ပါပါအံ့ဒီလိုဆူတောင်းရမှာကိုအမေသိပါသည်ဒါပေမဲ့ခက်တာကအမေကတည်ခြင်းမှာလိုက်ပါခြင်းမပြုနိုင်ပါဒီလိုအလိုတော်ကိုမလိုက်နိုင်တဲ့အချိန်မျိုးမှာဖျားသခင်စီကိုလိမ်လည်ပြီးဆူတောင်းခြင်းဖြစ်လိမ့်မယ်လို့ထင်ဟန်တူတယ်ဒါပေမဲ့တပြိုင်တည်းထဲမှာပဲအမေကဖျားသခင်ရဲ့အလိုတော်ကိုငင်းဆန်ခြင်းလည်းမပြုပါဖျားသခင်ကကျင်နာတော်မူပါတယ်လို့ဆိုပြီးတော့အမေကတိတ်တိတ်သာနေခဲ့ပါ၏။
ก็น้ำเลยไหนน่ะจะคุ้มสิเลยไม่มีการบ้าตาเดียวก็ตีกันใช่ไหมตีจีนูอาบีแต่เนี่ยเราตีเราก็ทะเลาะเจ้าเนี่ยทะเลาะที่เราไม่ได้พอดีอาก็เจ้าไปเลยตัวเราเซนเมกาเลยตีกันนี่มาต้องเลือกเจ้าชาบีรอพอเห็นนี่ชาบีตีตัวแกจ้ารักกูแต่เดี๋ยวพอดีอาไม่ตีรอบีรออเมอาพี่อเมกาพยายามที่เห็นกูเลยไม่เจ้าป่ะไม่เห็นกูเลยไม่เจ้าป่ะอเมกา ถึงว่าลูกกันจีก้าทว่าตัวผู้กูไปเจ้าหนี้เสียเพียดเองอเมียอเมียจะมาเหยียบพ่อก้าตัวตีร้องมากูก้าวก้าวจีตีเราสองจะอุบอยู่หลีตะลุงหัวซาบีกูสแตนน่ากูไล่ตัวเราไหมที่เราเจนน่ะช่างเย็นสอบเจ้าเก็บไปอพ่อก้าอัตเตอร์เชนียาลากูแต่เราเข้าไม่มาหมอลาให้มาดูบ้าอัตเตอร์เชสเซเลนเนี่ยกูชอบเด็กขามาอพ่อก้าต้องมองสอนี่หุ่นมือจีนี่ตัวไป ป้ากูมาเสียเงินสามเจมสี่บาทเต็มมากูเลยสู้ยิ่งเจ้าหนึ่งเจมสี่บาทจะมาเพียงอะไรทุนนี้ดูตัดที่กองกองเนี่ยตีตัวแกดีนี่ดูมีวุ่นวายห้องจีบีพารีเป็นมันนี่แน่ลูกแฮงซังเป็นสาวลูกบีสู้เจ้ามันนี่เจมูลูกเยอะเลยจะมาวุ่นวายอ่ะเพียงก้าจะมาดูจะจุยเสียเงินยี่ท่านยี่เนี่ยเป็นแต่เจแล้วจุยเป็นแต่นารีวุ่นตาเปลี่ยนนี่มาเลยอ่ะเพียงก้าสี่บาทเจก้า น้าจีข้าตีนี่รออพ่อแกตัวเป็นตีเช่นเดียกูตีนี่ส่วนเชียงสายและขามาอเมริกาโรจะมาแกตัวเป็นเพราะว่ากูเข้ามีตัวตาดูเพราะว่าจะน่าอาจีดูเช่นเดียวตีไม่เนี่ยเชียงสายลายอะไรขามาจะมาแกตัวเป็นอาแขนดูเช่นไปอเมริกาโรจะมาแกตัวเป็นเพราะว่ากูเข้ามีตัวตาดูเพราะว่าจะน่าอาจีดูเช่นเดียวตีไม่เนี่ยเชียงสายลายอะไรขามาจะมาแกตัวเป็นอาแขนดูเช่นไปอเมริกาโรจะมาแกตัวเป็นเพราะว่ากูเข้ามีตัวตาดูเพราะว่าจะน่าอาจีดูเช่นเดียวตีไม่เนี
เจ้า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 เจ้
我话过，后面追打的声音，刚给马撇些，路边马撇些，人不话说话嘞，阿爹怕俺路边来呢，也想不好吧？这个路的阿妹也想我呢个，跟上油干们说是地铁也不路路么嘞？阿妹个在杨姐里呢，孤单悲哀呢，阿妹个，那你站的东一站的，包边有你压背的呢？他为么阿妹个，都油干姐有第八年呢，多么好！ 跟上拉路，等得要撇眼呢，阿等谁你要麻烦撇的？铁路上也搞不完，他讲干尼嘛？阿早早下来呢，你也要麻烦撇的。怎么路谁没讲你吃个？是阿王爷刚吃阿妈过，熊啥没给的吃大撇白的。这个路的阿妈长得个样，阿对个阿妹姑表表顺顺的来啊，就是没给咱麻烦撇的。今年不白路三大寨。 老白开开的撇些，阿妹姑女伢子一般撇开一只裤布，包没咋嘛撇的。怎么个嘞？阿妹姑阿口才阿尼个，就是没给嘛撇白的。阿妹谁钱拿啊？咱盘老米拿撇白的。下午那个，阿妹姑阿在波西拉阿快些勾搭人个，晚点下来说阿个，怎么没回归这吧？这一个礼貌双手没看见的阿妹姑。 小帮东西闹成那样，俺搂着哟，管他些了。晚点些了，说话过来，怎么没回归来吧？谁问你个？阿妹个阿大伯你也俺搂边的追，阿妹表演了蛮慢的，他比面这边呢才麻烦，所以多干呢为的那路个，阿就追罢了，咋的没好罢了？阿妹个阿弟小个子呢？你怎么了？伢子怎么了？路上啥你也在吗？ 怎么个怕我妈妈受骗难看不？怎么你妈阿婆家里？阿妹姑见对眼的你妈，从小来养大的，姐姐看啥也怕的没？阿弟看啥么个？到庄内表妹妹听嘛？怎么转哟？怎么不说呢？跑到湖里个的，阿妹送给伊，阿弟的人来帮忙转眼没人管呢，超爱么转呢？不说么路过，对种看啥来养你么好吧？ 他为么这么也多加入个？
จะมาไม่เท่เนี่ยนี่เนี่ยพ่อพ่อหน้าเรียดด้วยเพราะเราได้ด่าทีจะมาขันสายมากูจะมาไม่เพียวไหนมาทีเราจากกันแล้วเลยชีไรเดียดด้วยจะมารู้กันอสูรเอกะกังหูชาในเกจารีจะมารู้ด้วยเราได้แต่งเวก้าเที่ยงเรียดเที่ยงเหนือกันลูกเกจารีไม่มีเช่นเนี่ยแต่ตัวอุติสงตัวเรียกมาโกก้าตัวเที่ยงแต่เช่นเจนี่เช่นเกเรียดเที่ยงมือด้วยทางมองยาสวาดอทางมองยาสวาดอ น้าเจนี่แต่งเวก้าไปกูชอบจีบที่เป็นใจยาไปอเมซงตัวเรียกมาตัวใหญ่ทุ่งจ่าเรียกเช่นนู้นก็มีบางทุบยาเลยตัวเทียนเทียนจีปอลาจ่ายตัวก็กบ้าจีเหล่าจีมาลากาตัวชีที่เป็นพ่อว่าจีชีนี่เจ็บเพียบตัวไม่ชีรัวนี่พ่อว่าจีสาดงเปียกเวดว่าบารอเลยกูบอกว่าจะคุยลงมาตัวเย็บบ้ามือด้วยนี่ยาปีแกยาอย่างกังตาลูเทมันลาจัดดี ตัวก็อันนี้เรียกได้ยังทำเช่นเดียวกูก็เคยได้ยินไปถ้าไม่แม้แต่เชื่อสิงค์ก็พ่อพูดซาซาตบอชาเกมีเรื่องด้วยน้าด่าแตงเวก็เชื่อยังตัวก็กูเป็นเช่นเดียวอเมย์เนี่ยปัจจัยใกล้สามาจะมารู้อารมณ์เพี้ยชินีใจอเมย์ยังน่าสงการลารีมาจะมารู้กันน้ำมันน้ำแม่นี่แค่ใจว่าจะยากแค่ใจเรื่องอยู่ชิวแค่ใจถ้าจะมารู้มาเพี้ยด้วยชินีไป ถ้าไม่แม่เหตุใดมาเก่าเสียงก้าจะมารู้ด้วยพิจูเกจ้าบ่ตัวเสียฉันท่าอ๋อจะมารู้ด้วยสาวสาวเกจ้าบ่จ้าแล้วมือรีเน่เวลานาโก้ได้ยามาจะมารู้ด้วยป้าเวงกุญย์เกจ้าบ่ด้วยปีรอจะมารู้อพยพด้วยหัวโจ้สาวิเชเกปีรอเนี่ยได้ยายจะมารู้ด้วยพิจูสาวสาวเจมิชิเองอเมก้าอะไรที่เวลานาโก้ขันสายาเวชีไปนายเชนจะอาพยพย้อยยัย อเมย์เตจิงก้าแต่แกยังตาเหลือกูเรียเตจิงเพียดเองอาโก้ที่ย้ายสายด่วนและแถมมาเพื่อมาท้าจ้าวันนี้โซเรอเมซก้าหัวจะมาจ้าอย่างนี้เลยที่เราอาโก้ยังไม่ใช่ตัวเองหัวจุ้ยพี่อ๋อจะมาเกี่ยวหน้าตั้มมีไปหัวเจดันจีเล่าจ่าเรื่องวันนี้เนี่ยเล่าด้วยปีนี้เนี่ยตัวน้าพี่รู้จ้ามาซวยไม่ใช่มิวไม่ใช่เนี่ยหัวเรน่าแค่เนี่ยตัวรู้พูดส่งแล้วเล่าใช่หรือไม่เลยตัวรู้มาหัวเรน่าพี่จีนี่สิ แล้วผู้บอกว่าเล็กๆจะพัดลาวิเต็มไปหมดดูสูรุตอุมาไม่ใช่หัวเรน่ากูรู้แล้วแค่เนี้ยสิอนาคตมาช่วยมิวตาเจนสูรุตยังมาไม่ใช่ได้สิเนี่ยเจ้ากันมาจีเรกูจ้ากันนี่มาเนตเตจนาสก้าส่งเมดูสูรุไปถึงมาไม่ใช่อเมก้านั่นแสดงหน้าเย็นจวนอันนี้เลยเสียสารเราอุตส่าห์ทำเองสูรุปูปีเอสก้ากูจะมาจ้าอย่างนี้เลยอะไรสก้ากูจะมาอคุเทตามันไม่บุ จ้าแม่บอกว่าเวลานาโก้แค่ไม่ตีตัวยาเรียเพี้ยตัวกูยิ้มมือหนีร้านนี้อะไรสักการะกูจะมาอเมย์ยานี่เจ็บเช็ดเองเสียงเสียงใจนี่มาลูน่าที่เอาเต้แต่เพี้ยปีส่วนยิ่งไล่กางเลยจะคู่กูกางไล่จ่าเลยที่ลูไล่กางเลยกางไล่จ่ากูแต่ช้าตัวเรียกกระเดน้ำมาตุ้มยิ้มผู้แก่ลีบีอะไรกระเดงก้าแล้วจะยังมาหาลาเฮนี่เช็ดเนี่ยกูยิ้มผู้แก่ลีบีทว่าเจ้าตัวกระเดนี้เปล่าเลยมา ไล่กางเลยกางไล่เดียกามาเลยตัวเชนิวตัวเชมีไล่ดีบีแต่ตัวมาใจใหญ่จีรุไม่ใช่เลยเนี่ยเหม็นจีเนี่ยพ้องกว่านี่เนี่ยเมย์กูจะมาเนี่ยยาวนี่ไปยันลงจีบอยู่นี่เอาจีนี่เลยเมย์ยังจีกูจะมาเนี่ยยาวนี่ไปเมย์ก้าเรื่องกูเนี่ยตาสว่างตีตัวยาเจ็บเช็ดเองอาจจะเดินสาวตีเจมิวเนี่ยตีตัวยาเจ็บเช็ดไปอะไรนี่ยังก้าปูปีก้าจะมาเนี่ยดูไล่เอ็ดเอง อันนั้นเสนาอีมาจะมารู้กันเสนาโกลาเกเรพอเดรีมาเกตุเกอแค่กูมุ่งมั่นจะมีใจเอี่ยมเองมาหอบบาลาจะมารู้กันเลิกหาจะช่วยกูนับจะเจนแต่ลาเกจารีแต่การีพูดอะไรดีแค่เนี่ยมาหาลาเฮลิเชลียตาจะได้บอกแม่เอ็นวีรีบอกการีกันนักกูเนียใจช่วยพูดได้เอี่ยงเกมอมาโรปามาไม่ใช่หรอโจเดมินเจงก้าตีเชนเนี่ยจะช้าสิ จะมารู้กันย้อนเล่นท้าเจมิชิตเกตุเชนเนมาเจนแทนสวาคันซาจ่ายจะมารู้กันวิรูเรกันและสวยไอเดียวเท่าใจสาวอุบิอโหสารีต้องสาวเจสีรีสาวยอดเดียวเต็งซีจ่ายแต่เดินชอบปัญญาเชนนี่สวาเนเกียจังกันแต่สาวพามุนเจ้าปูตูสวยมีตัวเกลีบีจะมารู้กันอันนี้ยังวิ่งลีกูรอท้าเจเก๋จะมารู้กันแบ่งจังลีกูเพื่อลาเกจ่าย
แต่เป็นรู้กูเส้นส่วนนี้เนี่ยจะเนียมาโรเชื่อแกได้สิเลยเชื่อแกได้เดี๋ยวมาไม่มาปฏิจิตใจนี่เลยไม่ยกกระเลยสิเลยปูปีก็จะต่อใส่ที่ไก่นี่เลยตัวก็ไม่ยกกระเลยกูต้อนจีบปูเปล่าเลยจะมาใส่เทมาโรบ้ากูมาเวกเวลุไม่ยากปะจะมารู้กันแล้วสวยไอ้เด็กกูเส้นได้สองพันจีสิมาอัดยี่แกจ่าย ข้าแล้วมาตัวป้ายาจะเข้ายังได้สั่งได้สั่งกูแล้วนี่ยังเลยพม่าไปเว่ยเว่ยดูดูบ้าไปกูจะมากับเจ้าเลยวันนี้วัดทารีลุนยังก้าจะมาดูสั่งหน้ากูไม่เลยเข้ามิวมิวรู้ยังจะปงนิวจ่ายเชื่อได้ไหมที่เข้ามาปูหลานเลยขมยาที่รู้สูรานี่ปูปีกังโง่ยินเลยเชื่อที่เข้ามาปูหลานเลยเข้าละอเมริกาที่เข้ามิวมาใจผู้ชิง อาตัวป้ากูในยะจ้าเต้าจ้านี่มาปีสี่เจนี่แปงกุยเทออกมาลาลูไม่ได้เนี่ยจะมารู้กับเทเจนี่เปล่าเลยดีป้าเจ้าแม่หนูมาตีแปงกุยมาหอแล้ววากระใจมาหอแปงขันจีจีที่คู่ลูกเปล่าเลยดีตัวลูกก็ใส่ชาบะซาซาญาญาสี่เจนเป็นแม่ลูกเปล่าเลยจ้าเลยยันนี่ไปมาจะมารู้กับแล้วสวยไอ้ตัวกูจะมารู้อยากแค่ไหนกูชูลาเกจ้าเลย อาจารย์ลีบรงก็แข้งกูเพียงทายปูบีแต่เชิงก็ปูบีเกาหลีร้านนี้จะมารู้เรื่องกางกางมันแม่มีจริงเกาหลีจะมารู้ไอ้ยาแกเนี่ยยาวัวเอ็นจีกูไอ้ตัวลงเนี่ยกูเทปีไอ้กูอันสวยเนี่ยกูเทเลยสาวดีกูเสมอเดนี่อดีกลงเนี่ยตัวใจสีสาเรต้องสาวเนี่ยกูเลื่อนเจริญใจจำเป็นสิรู้กูจะมาแข้งกูชูลาเลยอะไรเนี่ยก็ จะมาเก่งก็ไอ้ไม่เปล่าหรอกบ้าอาจจะมาหนีรู้ยิ่งยิ่งตัวใหญ่เลยด้วยวันตายอีที่เราตัวเทียนตัวใหญ่ด้วยจะมาจะลองวันมันเองหรอบ้าถ้าเป็นแม่ไม่แค่นาโกโก้แต่เราเนี่ยเนี่ยสั่นๆส่งที่แกเรียกเจ้าจะมากูจะมาอัพเจ้าเดมี่เลยหลังกองจีก้าพ่อมาไม่ทุเรศบ้าหูรู้ไม่กาเลยเปล่าแกบุรีปูเปล่าเลยเปล่าแกบุรีถ้าเป็นแม่หลังกองจีก้าไม่ตา อเมย์ชอบเชียบีกาล่าแต่งจารีทีอเมย์เนี่ยน่าเชื่อในเรื่องมีอเมย์สงสัยอาจจะมากาแต่จารีทีอเมย์น่ามาไทยนี่แค่บุรีอากูอเมย์สงสัยเขามารอจะมากาจะเชื่อใจแต่ในโชว์บีอป้ากาควางเกลี่ยถ้าเจ้าเป็นนี่ไอ้สเตชี่แกไหนจุ้ยถ้ากูเรียกเลี้ยงนี่เลยใช่กาอเมย์เชื่อในเรื่องที่นี่จะลำบากจะจบปะมันได้เพียงยันนี้ส่วนยิ่ง อเมริกาเข้าด้วยมาพิจารณ์เนี่ยเข้าด้วยงานนี้มาเลยจะมาตัวเต็มมาตัวเต็มกูคุยกันไม่อยากเช่นนี้เลยนั่นเองเลยนายเรามาเสียได้กูตัวไปรอจ้าเต็มวีดีกูเช่นนี้จะมากาตัวนับอยู่เสียมาลิวดีกูเลยตัวไปนู้นสักทีตัวนับอยู่เสียมาลิวดีพิจารณ์ไปเรื่องไหนมาจริงก็เส้นใจมาเน่าลับอย่างละเสียแล้วโมลาลงนี่จ้าเราหัวจุยอย่าไปจะมากา แล้วมีกูที่เนี่ยส่งไลน์ตัวแข่งสายยากาสกัดเปล่าลูกไม่ใช่ของฉันนี่เลยอาการเนี่ยแบบที่ยาจะเสรีใช่ไหมจะมาเช่าลากันเลยเอเดี๋ยวมาลายาสวยสายบวกเข้าชาเลยลีบีแต่จังลีเดียกูไอ้เช้ามาจะมากับเชลันตรงนี้มีเลยจะมามาตัดดีไม่ใช่หรอเป็นเจ้าตัวจีนิโอมาเลยจะมากับเจ้าเล็กชั่วลากันเลยจะมากับการที่เอฟเฟชชั่นสายจีโอเล่นยี่อะไร แล้วบารีน้าวัวเอ็นจีดีกว่าเลี้ยงยายจะมากับเอแกนเนี่ยมาปะโจมาปะทันเต็นอ๋อแต่ละฟงผิวปะโจมาเก้ามาไก่เต็นอ๋อที่สีได้กูเลยปะโจมามาตัวเต็นอ๋อลูกกูกูพี่นี่เลยแต่แกรู้ด่าอเมย์โยกับเจ้าตัวอีส่วนที่ลูกเลือดดีกว่ามาเลือดยาเรตัวจะมาพี่ไปเลยไหมถ้าเป็นแม่จะมากับอะไรอีชาเรกูเอาไว้ที่ยานี่เลยอเมย์ส่งตัวยานี่จูอะไรอีชาเรกูเลยจะมาส่งไล่ยานี่ไปลูก จะมาด้วยนี่มีเลยจะมารู้กันอเมจะซีเรียกูตัวไม่สวยเลยกูอเมจะอยากไปจะมาเลยตัวไม่ลงเลยเลยเนี่ยทุเรศจะไปในสาบเช่นนี้เนี่ยตัวไม่ซาเลยเลยทัดทารีอเมก็อยู่เอกเลยอเมไม่ในสักกูปากเลยอเมก็เนี่ยก็เจริญเลยอเมอัดช่วยหัวเลี้ยงเลี้ยงสกุลเลี้ยงกูจีบีอ๋อใส่เทมาไล่ไล่ที่รู้จะซีเรียกูอันนี้เต็งกู ดูไรน้าเลยจ้าบารีดูที่เอาเย่พ่อว่ากาไอ้ช่างรีดีเดมาตัวพี่รออาศัยเคปเช็ดดีนี่จ้าเลยพ่อว่าอยากขนาดเงรีเดมาดีนี่ราเทไอ้
อันนี้เป็นสิ่งเลวร้ายมาตีนี่จ้าเลยอะคุณทัวร์ยาวัตถุเลวร้ายก้าจะมาสบายบ่มาเปลี่ยนใจตาไม่แม้พามันเป็นสิ่งเลวร้ายแต่ต้องมาจ้าเราเลยชาติเป็นสิ่งเลวร้ายไม่บอกเนื้อสัมผัสเจ้าแค่หมดสงสัยนี่เลยเป็นสิ่งเลวร้ายทั้งหมดเห็นเลยไปเชื่อที่อากูสามีนี่เลยเป็นสิ่งเลวร้ายเช่นนี้เลยจะมารู้ก้าไม่แม้นายลีกูมาตีผู้เพื่อท้าเลยจ้าเลยโอเปก้า อันนี้เอาเล็บหน้าอีโจเลี้ยวจีบงูนี่เลยจะมากับพี่สิวมารู้กูแต่ติงจะทำมาเข้าบูทาบีแม่ที่โจเลี้ยวกูรอเพื่อนที่อยากมาเซมกามูทาบีเลยติงท้าเลยบ่แต่เจ้าเนี่ยเชื่อใจกูชอบที่บ้านสับเป็นนี่จังก้าพามาโจไม่ใช่ปะโจจังยกที่ไม่ใช่เลยชาวเรศมาโจจังยกที่ใช่สัตว์ที่มูนี่เลยพามาโจไม่ทูลาบะฮันซามูรีเจียนท่านนี่เลยข้ามา อะไรเดี๋ยวชอบไปเลยด่ากาวเนื้อเธอมาเลยน้องสงสารนารีเนี่ยอะไรสันนารีพี่เนี่ยจะกวยตัวผมนู้นก็จะมาน้าเลยนายมาเลยมีมีเช็คเงินเด็ดตัวใหญ่ชูรีเนี่ยเด็กว่าข้านาโกจีที่คุ้มลงก็เนี่ยจีมาส่งเดียร์ลายยาลงมาส่งอากูเลยจะมาตัวเบาๆไปโอเปก้าไม่กูเอาหัวซาเต้เต้เรื่องเรื่องโอเปเจเนส่งยิ่งตัวเล็กทันเล็กสกอโอเปไล่เจเนส่งยิ่งจะมาก้า ตุ๊กสันนาโกจะมาสันนานี่ดูอะไรก็ลักขันเต็มที่ทับเชื่อไปจะมารู้กันเอาถือว่าใกล้สันเนี่ยปัตตาบีอาจจะส่วนวิจัยเงินเสียมาลูรอบะอเมริกาตุ๊กสันนาเรียกว่าทบทวนเกี่ยวสุดตัวบีเพื่อตัวตุ๊กสันนาแต่ลูยงนาชีไปทับไปไหมตัวโตเอโยสูเลยแค่แค่เรียกว่าจะมารู้ด้วยยังไงแต่รีบาชีเต็มใจมาจะมารู้ไปเนี่ยเนี่ยนี่อาจจะเนี่ยชีไปอะไรเนี่ยนี่ยามา ลองแก้เรื่องนี้ไปตั้งแต่ยังต้องใช้จงแล้วก็จะมารู้อภิโดดูเม็ดน้องสวยเหนือตัวมีจิตอุกาเวทากิจเจ็บเฉดตัวย่อจะมารู้อภูอภาอภูเลยจะมาอุลีเนี่ยจะมารู้เพียงกูอะไรเต็มใจมาเมื่อไหร่จะจูเกะอะไรเนี่ยมาเนี่ยลูกสาวลูกไม่ใช่หรอปะจะโชว์ตัวสวยมิวรีกูเต็มใจคือมาใช้ยินยอมเนี่ยบีน่าจะแค่ง่าสังเกตเห็นสวยมิวรีเอชูรีกูเปลี่ยนเก่าบี เขาดูเรามาเปลี่ยนแทบปีเดียข้ามาใช้เต็นท์ใจกับหลังหัวเปลี่ยนช่วยบีช่วยเจมิวส์แต่จูเกะเด็กคู่เรือหัวเปลี่ยนมีดอกยุ่งดีสิเดอะไรนี่ก้าเต็นท์ใจมีไปเชนูพักการจีนแต่ตอนพูดแต่แน่ใจตลอดเลทเทกูเปลี่ยนยาวกูโจซานี่อะไรนี่กูรู้จริงเนี่ยต้องเดาจ้าแต่เจมิวส์เปลี่ยนพี่ออกไปยากไม่รู้ตลอดไปกับต้องสูรีสิไปอะคุณใช่ไหมจะมารู้ไปแต่จังก้า อันนี้ต้องเสียใจในลีบีจะมารู้กันเลยอาเชมีอาจารย์จ้าสามยาชีเรียด้วยอันนี้กว่ากูสมรู้รู้เช่นนี้ไปจะมารู้ละเทมาชีนี่เดียดได้ไม่ใช่หนอสวยเจนิวส์เดียก้าสักการ์กูเนี่ยปัตตาบีอันนี้ว่ามึงไม่ใช่มาตาอันนี้กูต้องพิจารณาเช่นเดียเช่นนี้ก็จะเสียที่เราไปสังเกตเท่าๆมาจากไหนมีด้วยอันนี้กูยังยังกูไม่ใช่ดีไป แต่เนี่ยมาท้ายาไม่ผมเช่นนี้เลยจะมารู้กันแล้วที่นี่อาตัวก็แค่นามาโกโยกายาจะมาหัวโซยนี้ใจจะมารู้กันสิ่งเสียหรือตัวปีรอแล้วที่นี่คนนายทูเรที่ไอใจแล้วพี่ต่อมันได้สาสาบีนเอามาเลยสิ่งเสียหรือตัวเจ้ายาเนี่ยเช่นไรไม่ชอบมีมาอันนี้อย่าอาตัวว่าจะท้าจีก้าได้สิเช่ากันนี่เรียนแล้วหมอมาเช่นนี้เลย อายุไม่จำมีเลยก้าเสียได้กูตัวไปอาล้างกูชูไปรอไปบอกกับทุกนาเกจิมเช็ดเองจะมารู้ก้าไอ้สัตว์เดี๋ยวมันนาเกจเนี่ยมองดูจีเดมาเศร้านาเกจารีอาตัวอยากท้าบอกมาปูไปก้าเชื่อมองอย่าไปก้าทายไล่ลาไปจะมาก้าน้ามาตัวอยากจะอุ่นใจไม่ยอมไล่ลาเลยปาลาไปแล้วมาปูไปอย่างนี้เลยปาไปเลยปูไปก้าจะเชื่อมอย่างใช่ไรไป กูเลยจะนี่ใจที่รู้เบ็ดเชี่ยมาลุ้ยมีลุ้ยทับที่ตาเราบ่มาไหมที่รู้มาไม่เข้าอย่างนั้นแล้วเนี่ยคันสายยามเลยมันตีบุแม่มาเลยจะมารู้ก้าจะมารู้อย่างอัตุบาลีด้วยว่าส่งเจเนสได้ไงจ้าเจน่าเช็ดเองทับไปแม่กันสูงร่างก้าดูแรงจะนี่มาที่แรงหัวตัวใจยามีเช็ดตีใจอเมริกาอะไรส่งร่างแกงกูแต่ยาวเตะจงดูเช็ดแต่เนี่ยเจ็บเช็ดไปจะมารู้ก้าอเมริกาลงกันนี่มา
ตัวน้ามาเสียเมียหลุนหลุนชินีจ่าที่ใจตัวเนี่ยหลงว่าชาหน้าไปเอาไว้กูเช่าหนีจ่าเลยเดี๋ยวเรียกกูเช่าลาเสียจะมากะปารีมิวเย่แล้วมาจีฟเน่หลุนเรียกกูเงี้ยจีไล่ลาเกเรบ้ากูมาไม่จุยบ้าเต็นใจว่ากูเช่าเองการีจะท้ารังกูจุยบ้าเลยสวยมิวตาเจมีเพียดเลยตัวรู้กะพยายามสิบกูจ้องทีจะมารู้นอกกะไล่ลาเกจ่าเลย อะไรนักการีบอกว่าเส้นไหลลาจ่ายตัวบ้ายาสาริกาเขาหูเท่าอยู่ในเสมาจะมากับปูปีกูไม่ยามาสีดูโคลาเกเรจะมารู้เจ้าอะไรงูท้าอะไรยันหนานี่ยันเช้าแอนนี่บารีจะมารู้เลยพยาศิกูเจ้าเนี่ยหูแดนสีเวงเกจ่ายพยาศิกูเจ้าเนี่ยมาอยู่ในเนี่ยเปลี่ยนนี่เลยอาตัวบ้าเขาหมอมาแป้นบุญในบารีไม่ใช่บ้าตัวบ้ายาสาริกา แต่เรื่องวิชาท้าบอกมาท้าที่เกจ่ายแต่สามสิบบาทแต่ตรงเงี้ยพงโนจีดบ้ากาจะย้ำจากอัตระนกงเจมปีไปท้าวรับพยาธิเก่งกาอารมณ์วิเดนียามาชีดีพยาธิเก่งกูแล้วว่าอุดตรงช่วงจีดูเรียพุ่มมาเป็นเลยพยาธิเก่งกาวิโดยามาชีนี่เลยพยาธิเก่งกาอารมณ์วิเดียามาชีนี่เด็ดเดวิโดเนี่ยด้วยแต่การเดียมาพยาธิเก่งกา ใช่มาใช่บ้าเลยอย่าลาลูดังแต่เดียพี่จ่ายอะไรถ้าเจ้าชู้กาพยายามตะเคียนหูก็ยุ่งมาท้าเปียโจ้แต่จ่ายถ้าวิแม่กูรู้กาตาหลงกูเลือดไหลดีที่รู้ไม่ไปอันนี้มาสู้ดังโมด้วยดูจากกระไรนั่นหลงกูชาท้าไปอาลุงลูลูบาสู้ดังจ่ายห้องโนจิกาข้าดูดูจะย่าหอบอย่างไรห้องโนจิกาจะกามาจีแฟรนซัวดีบูบาดี ที่รู้ยุสูเรียข้ามาจะมารู้กันเลี้ยมิวกูอันเนี้ยแค่ยาดีเนี่ยแต่กูยังไม่ชูนายเอาเช่นนี้ใจอะไรอันนี้กาอเมริกาอัตเตอร์เบียนเชนลาเอาโลบีไรที่เนี่ยจะมารู้เทนจ้าไปอะไรอันนี้กาอเมริกาว่าจะจ้าวไว้จ้ามาเอ็งน้องจ้าดีทีโมซูมาบอกว่ามาเต็นจ้าทีอเมริกาว่าจะจ้าวที่คุณลุงกูป้องโจทาดีเนี่ยเพียบไปแฟรนซัวดีบูว่าสูเอ แค่ช้าๆนั่นแม่แม่ทารีนูตมีจีกาเจจีเรียบกูดูเพื่อตัวเลยบีดูเรียกอันนั้นกูซีแดงมีหลาใจนูตมีชัวกูอยู่เลยตัวบ้ายาสาวิกาอาตัวบ้าข้างกูพยายามสิกูเจ้าเนี่ยกาเตะตัวเรียทีจะมารู้กาไล่ปูดูเรียกูและส่วนนู้นสรุปมาปีเดียบีดีใจมารู้ปูปีกาไม่อยากโชคกันละกูเนียนว่ากามูไม่เลี้ยจ้าตัวไม่พิวรานี่จะมากาด้วยทางเลยใหญ่ ที่เขามีจีเรกุมาเทบ่าวุลุจะมาอเมริกาดีบีเกมีเดอเมย์ปูปีก็องูบารีอาโกเจนจีเรกุมาช้าจ้าบานเอ๋สุเรอเมย์จะกาโกตุอเมย์ไม่ยานานีตอนที่เรารู้จะมาเอาเมียดีตัวบ้ายาสาวกังกาไปจะไปหัวเตียงหัวใจโตนานีได้สาปีตัวบารีอาตัวบ้ายาท้ากาเลี้ยวเนี่ยเมย์เนียหัวช้าตัวบารีไปเจงาช้าตัวเลยดาวุรังจะมาไม่ตีเลยบ้า เสียใจก้าจะมาเปลี่ยนอยู่ลาเกเรอเมย์ยังไม่ได้ปักลีเรามาซานจะจ้างกูด้วยยัยเลยยี่ก้าแต่ในเซจโรงอาเชียเลยยี่ลูจะตาตาปีปีตาตาจีเพียบไปอาเตียอาตูบากูโยโย่ไปลูกบ้าแปงกุยรีแปงซีรีมาเทบานีสุดาวินามะอันยาวิปีบ้าที่ลูเชียท้าไปจะมารู้ก้าเมย์ยังน่าสงสารน่าหูพี่เกจ้าพามี แฟนซีเรียกูไม่ใจเชื่อแกได้ด้วยอดีตอาจารย์ไล่หน้าพี่สาวแกเรียนรู้เรามาเจ้าไหนมาเลยอเมย์สาวเนี่ยค่ะป้าเจ้าจะมากะแต่เราซีที่แกอยากรักกูมาเจ้าจะป้าจะมาเองก็ทั่วลาแกเสียงก้าอเมย์บอกมาถ้าเราแต่งยงเสียงไม่ใช่ลาป้าอเมย์สาวเสียงก้ารออเมย์แค่ใจอยากรักกูจีบีซีที่แกแกอยากรีตัวเนี้ยกูก็ยุ่งใจแกบอกกูจีบีอย่างเลยซีที่แกแกอยากรีตัวซีที่แกมาวุ่นสูรานี่ จะมาเมียยืนอยู่เท่นสุดท้ายเลยลูกเท่นนั่นเราไม่เจอจ้าป้าแต่ไม่งูเจียงงูเลยแต่ตัวกูมาก็ยุ่งใส่มันนี่เนี่ยกูตัดตาเอาแล้วที่ลูกจะมากูอ้างไปแก่ไปแล้วเดี๋ยวนี้จ้าไปจะมาพาส่งเนี่ยยากขามาเลยแต่เพื่อกูจะที่ยาเอาลูกไปดีเนี่ยเช่นนี้แค่นี้อาตัวบ้าชาเรนี่ก็สวยใส่ที่ไก่ล้วนเนี่ยจ้าไม่กูเอี่ยอะไรมาปูท้ายเลย อะไรเนี่ยก็จะมากะอเมเนี่ยดูดูไอ้ไปจะมากะจะมารู้มวยลาเกียจะมาผีกวนลงตัวอย่างอะไรกระเทียนจีบมองดีใจ
อันนี้ไอ้นี่เราก็สังเกตไปอะไรเช่นอ่ะเมียก้าอาจจะงานนี้สิเลยบีแต่เป็นเมียตีนี่มีแล้วลุงไม่ทำอะไรเมียเนี่ยนะก้าลามีลานี่เสพเสพไปอันนี้ยังคันซ้ำจะดีก้าอันนี้แต่ในทางกูอันนั้นอยู่ตัวไปแล้วจะมาดูนี่มีเลยเหตุผลยังอาเจี๋ยส่วนยังจะมาก้าเมียจ้างกูดูได้แต่เราคันซ้ำจะมาไม่ใช่ได้ป่ะแต่เป็นเมียไอ้เดียวเลยเข้ามาแล้ว เพื่อกูเนี่ยมันจะมีสิ่งใดแต่เมื่อกูมาจ้างคณะเอ็มเอ็มมาจับไปแต่คันเดียมาเมียก้าซาสเนี่ยรู้ตัวไปแล้วจะมาดูดูเรื่องส่วนนี้จ้าไปอะไรเจ้าเอ็มเอ็มก้าชอบเอ็มเอ็มเพื่อกูเปลี่ยนไปจะมาก้าพาลูกเอ็มเอ็มเนี่ยเปลี่ยนไปแล้วดูเจ้าหนี้อะไรเอ็มเอ็มอ้อจ้าเอามาเอ็มเอ็มบอกเจ้าลายาเปลี่ยนอะไรถ้าเดี๋ยวจะมาเนี่ยเอ็มเอ็มรู้ยังสั่งยังก้าปงดันเนี่ยมีเนี่ย จะมาเจอเนี่ยมาสิ่งนี้จะพิจารณาว่าตีลายอะไรอะไรสักสิ่งอีกูจะมามองเลยมองแต่พอเลยจะไปไม่ชอบเลยจีน่ามันจะพิจารณาอเมกูเอลมีอเมกูพิจารณาสั่งเสียอะไรจะมาดูเสียงก็เลยจะตัวอย่างเจนูกูเนี่ยลายอะไรเข้ามาอะไรขันซาจะก้าดูเรื่องเนี่ยเปลี่ยนไปอยู่เปล่าเปลี่ยนเลยที่ก็บ้าโลกาจีก้า สงขวาตัวตัวน้องมาเช่นกับเจ้ากวยตัวไปจะมารู้จีเป็นลาลาเนี่ยเนี่ยแต่ในการลาเรียกเปลี่ยนไปอยู่เปล่าจ้าเลยจะมาเส้นนี้ตัวมีก้าเช่นเกิดด้วยจากแค่อะไรไม่จีก้าจะมาเดียวเปล่ามาจะมาหัวพินิจชงเชกันเลยฉันรู้เรื่องไม่เนี่ยจะช้าสิบเช่นนี้ไปไม่โอจีส่งไปหลงงูเรียกมาจะมาว่าอะไรในยังสลงเปลี่ยนงูจีเสียดจะมารู้ตามมีเนี่ยจ้าเลยมา เสียงแบบเช็คแค่อะไรก็สั่นในปัตตาบีจะมาก็เสียงในหลงหูต้องโดนชาบีรอจะเจ็บต้องทางที่ดีใจเทเซลูไม่ใช่ในอ่างเช่นนี้ไปจะมารู้ตามมีใช้ท้ายจะบ่งดูบ่งสิ่งอะไรเช่นอาจจะมาก็เสียงนี้อเมริกาลีเซช่วยดีนี้ส่วนจะมาก็อะไรเช่นอาเมียช่วยพ่อช่วยกูเช่านี้ไปจะมาก็อะไรจะบ่งในการในยามกูจีบีรอเสียงมาก็เช่นนี้ จะมากูจะมาด้วยเสียงมาเก่าเจงก้าจะมาก็เงยเว็บบีพากูมาน้ำมาเลยนะเจ้าพี่ดีอเมย์ด้วยเสียงมาเก่าพี่เจงก้าอเมย์ยังน่ากะก้าแต่ก้าไปก้าพากูมาน้ำมาเลยนะเจ้าพี่ดีแต่เจ้ามาน้ำเลยมาตัวนะเจ้าพี่ไปถ้าเป็นเมื่อจะมาก้าตัวนี้กูเป็นลูกเจ้าพี่ยามาว่ามันตีบ้าเดี๋ยวเชิญเจ้าพี่เสียมาเก่านี่อเมย์เงยเสียงบ่าวทุ่มมาจะแพงจะมารู้กูเลย เสียงมันฉันยังเอาลูกเขยเลยอเมย์บอกว่าที่ลูกเขยมีอะไรอเมย์น้องได้ยากเกเรพี่ดูกูเป็นพี่ไม่เปล่าไงบุจะมาสอนอเมย์สิรบุอเมย์ก้าจะมาบอกเนี่ยเป้าหมายสว่าเสียงยูอ้าเสียงมันฉันยังเอาลูกเขยเลยส่วนยังจะมาก็อะไรช่วยกูเปลี่ยนยูเขยไปบ้างอเมย์ก้าจะมาอย่าวุ่นยิ่งเสียอย่างในปัตตาบีแต่ตอนเสียงปูเกเรลูกเขยเสียอย่างในปัตตาลูรอ อเมย์ก็จะมาเอาเงี้ยมือเหี่ยวจีบเจนน่ะไปถ้าเป็นเมื่อจะมาหรือตายว่าแม่งพ่อบ้างนี่เลยจะมาในปัตตาเดอเต็มเทียนหัวใจอะไรเข้ามาอเมย์ก็ย้าสว่าใส่ที่ไกลแก่อะไรจะมาหรือมิวเดียวก็ซีบอกว่ามิวกงูไล่เพี้ยนนี่ละที่รู้เปล่าหัวใจอะไรเข้ามาอเมย์ไม่ใจเหรอปะแล้วมันจะเพี้ยนอเมย์ใส่เปล่าตัวเราหัวใจอะไรเข้ามา จะมาเปลี่ยนแค่ไหนจะมาเปลี่ยนแค่ไหนอเมริกาเสียใจอารมณ์มาบีฉันจะเจอเรื่องกับเช่นเดียวตัวก็ต้องอันนี้น่าแค่ยังเรื่องส่วนเนี่ยตัวเปลี่ยนอยากเข้าไปไอ้ยาบอกมาเล่นในยาเรื่องข้ามาอเมริกาประตูกูมาขยุ่มใส่ตัวไปตัวจวดตาขยุ่มใส่ปารอเลยยายเนี่ยมาไปตัวยาบอกมาขยุ่มใส่ที่เจนเนี่ยเจนนี่ดีเลยอะไรวิโรดีเนี่ยคู่กันนี่บี ป้าซีมูดคูปองลาไปจะมาพี่เนี่ยรู้มูเซียกาเช่นเอาหนีอยู่เด้ตู้รู้เรื่องซานเนี่ยเลยใกล้ไปอภิการจะเช่าหลงตู้จะย้ายตู้เดินซานเนี่ยหนีอยู่เดินสกากูตาเปลวไปอภิสงการีมาอภิการแต่ไม่จีการอแง่เยื่อเนี่ยกูทำไมกูเช่าซาบีกูวางกูจ้องไหนเนี่ยถ้าเป็นแม่หนีมาจวดจ่ออภิมาภาษาเหนือกงเลยยาละที่รู้เปลวไป อะไรสักหลงหนึ่งก็ยังยิ่งจ้าวกันในสักหลงหนึ่งไม่好吧จะมามีก็
บาดาที่อากูกันใช้หนูเช็ดเองถ้าเราว่าไม่ก้าแต่เราว่าเราเกาหลีว่ากูเข้าเมืองเราอาจีวิตติดด้วยเกาหลีไปแค่นาวันท่านนายาเรื่องนี้ล่ะนี่แม่ที่อากูเช็ดเองจะบอกเราไปที่เราเนี่ยไม่ก้าเชื่อเสียเกาเนี่ยปะกูพงเกิดทารีเป็นยังจะไปว่าเพื่อนนั่งเกลี่ยอะไรก็จะมาไปจะมาก้ามันเอาเราวันเดียวมือเราเนี่ยพงเกิดทารีไม่ยอมยึดดาวน์เงินลาไป อะไรไม่ได้เอ็มวีกูเวทเวสวาคันซาลายาเจมเชปไปตัวสามีกูพัชจีเรียกมาอะไรเอชกูเทนชาสวาตุยาไปอเมริกาซานเนซังวัดเต็งท้าไปซานเนซังก้าพงจีรบาสียาซาเชปไปแล้วดูซังก้าไม่สวยจะยังสียาซาเชปไปอะไรซานเนซังลงมาตัวก้าจันทิมาจะมาก้าพยายามตะเกียบวัดเบียร์ยงจีลาเมเชจาวเน อเมริกาพยายามจะชี้ท่าจับไปอเมริกาสายเสียงที่ฉันส่งยังสาวเทกาซาเรจังกูกู้ท่าไปอะไรสาไปเดี๋ยวมาอเกวีดาจะโน่อัตเตอร์นั่งเซลล์ตรงกาจะโน่เลี้ยซาเรียบกูจะอุ้งสิกาเนื้อเชื่อในอินทรีจิโร่จังหัวจางเงยยัยจะโน่เลี้ยเองก็ทวดยิ้มมีมาอเมริกาเสด็จที่ลูกชี้ท่าไปอะไรไฟเนี่ยมาฉันบอกสักกา วันนี้จะคู่กูเก๋ๆเลยวิสุเลยแต่เรื่องสารสังกาสาวมาจะบอกกูเลยแค่ไปอยู่ด้วยท้าวารีอะไรสาวมามาบาดาที่อเมริกาวันจะอู้กูใครยังจะอู้เพียบเจ้าเนี่ยแกจังเพียบพบยาท้าวารีอเมริกาเพียบไม่เข้าป่ะอะไรสาวมากูว่าจะอเมริกาท้าเราจะมาตีไปจะมาด้วยสูงยิ่งพีที่รู้แค่ด้วยท่าจีเพียบปุ๋ยยาเลยจะมากูจะเดียร์ยาอ่อนลู่ลู่เลยแสนทำไม่ชิงเลย อเมริกาอะไรสาวมากูแค่ตอบเต็งสีท่าอย่างเจ้าไม่ใช่บุจะไปรู้กางเกงมึงว่าตัวเจ้าหน้าบ้าไปถ้าไม่แม่เดียวเทโดมาตัวเจ้ามึงแต่ไม่รู้ว่าป้าคอตัวยังไม่ที่รู้เมก้าที่ล่าเสียงบ้าสีเชฟบุบารีแต่การเดียมารอเช่นเดียดาป้าอุ่นเต็นแต่ย้อนเสียงเนี่ยเชฟบอกเย็บใส่เถอะค่ะแต่จริงที่อายุที่เจ้านายมึงว่าพงเรื่องตัวเจ้าเองถ้าไม่แม่อะไรอเมริกา ชาวบ้านวิพัฒน์ต้องเช็คเฮลัยจะมาก็อเมริกาไกลท้าที่ใดจะมาก็อเมริกาดูมีชีวะอเมริกาเลี้ยงนี่เจ้าหน้าเช่าไปอเมริกาที่รู้เลี้ยงนี่ยากกว่าจะมาเสียสบายจะมาก็อเมริกาเลี้ยงนี่เด็กแกนที่ยานี่ใจยาวแบบเช่นนี้ไปถ้าไม่แม่จะมาตัวใดเรามารอจะมาก็เตจินที่ยากกว่าเนื้อสัตว์ป้องกันนี่เด็กอเมริกาดูชีวิตนี้ไป อเมริกาในเดียวกูจะยาเรียกมาจะมาเสียที่ไกลท้าเจ้าเลยเพื่อการพิจารณาอเมริกาสงสัยก็อเมริกาน้ำมันไม่ใช่ที่ใจแต่จ้าลู่ตัวอู่จะมาใช่มาแต่ถั่วตัวเกจาระกูจะมาเมียงเกจที่ใจจะมาก็อเมริกาเรียนหาหัวช่างมาไปตัวจีริวเพียบีก้าหนีเรตีมิงกูมีบุกเกจเพียบไปมีบุกไปปมเมียนี่เด็กก็จะก้ากูลาเข้าหนีเรตีมิงกูมีบุกเกจเพียบไป เซียงกุยจีกูเล่าเทมากันมีทุกสามีลุ้มสันเนี่ยเต็มมีกูจะมาเนียนบุกเกจเพียบไปผู้มีปามันตีเนี่ยแต่ผู้หนีปออ่างเจ้าเนี่ยขามาอเมริกาเนี่ยนามาเต็มมีกูจะมาเนียนแค่ยัยเต็มเองส่วนเลยเต็มเปลี่ยวเรื่อยเฉยเฉาไปเลยที่รู้เปลี่ยวเรื่อยชี้จ้าไปอะไรสักก้าเสียดอกเปล่าเหยียดเจ้ากูเอาไว้เพียบไปเสียยัยเสียเต็มเพียบไปรู้จะจอมยามยากาอะไรเฉยก้า ตัวสีวิชาวมาลาดีรู้เทียนใจอเมริกาเปิดแต่ไหลจะมากันเลยอะไรสักก้าวเป็นต้องมีรถที่เต็มไปส่วนมิวที่อยากตีจริงแต่คนในเซจอพูดที่อยากตีจริงถึงหัวเราก็จะมาหน้ามาเลยปะอเมริกาส่งตัวพี่ชูจงไม่อยากเช่นนี้เลยแต่งานเซจอมิวต้องมีที่อยากรู้ด้วยจะมากันตัวกูอายุจะอายุเนี่ยเป็นหัวเราเป็นเช่นเดียวรู้เทียนแก่เลยอเมริกาจะมารู้อายุก้า ตีมือหรือจีตาเชื่อไปอัตเตอร์เชื่อเสวยเจ้าเองลูดีจะไปเชื่อไปถ้าเป็นแม่อะไรเอชก็จะมาเล่นมาแข่งลูกก็ไม่ลาลาเจ้าตีเจมฮอบุอัตเตอร์เชนี่แกลาเนตียาเจนเลมฮอบุเสียเจ้าตียาเจนเลมฮอบุแต่เจ้าดูคู่เจ้าตียาเจนตาเชื่อไปจะมาไม่ก็อัตเตอร์จีลาลาเนตียาไม่สู้เราจะมาตีดีใจจะมาก็อะไรเอชก็เจ้าเนี่ยอ้อนอีไป อเมริกาเกินซะในหลงตัวเจ้าไปโยกะยูโมเนียซาเรโยกะเรส่งนี่เลยอะไรโยกะเรกะ
刚给嘛雷音点赞的心，小弟也三亚端的开头，点赞没，昨天么对白包拉价钱吃的，每个雷班男吃呗，在路苗吧吃你也看嘛，啊高面这不阿点这呗，刘伯伯看那俺人也沾蘑菇雷呢，他都吃罢了，他呗呢，啊每个千里都不话过口面对沾蘑菇，雷是阿爹会给啥个雷地富的。格拉嘎几乎受骗进来的，他娃娃也要对钱收入没事吧？刘家老家几年过，早给三年小两千撇着，刘妈七年年小人家，他娃娃也要留要撇两千的么好吧？刘阿龙家对家也比他撇吧的，他妹妹对钱家，刘兰月没多的啥撇下来，给啥的苦他撇吧的。刘家对呀嘛，我弟弟在。最近我来看查亚的债，最近个周遭面大姐们是的，泡片母鸡的裤子撇巴的，为的面谁？日本不买啥物事个咯，比上多比别撇巴的。上海的兄弟阿贝拿钱给家里转，为的面阿龙过来接受这玩意。今儿日俺们的嘛 audio book channel 里看的比咯，老天上我搞面耍过电视，别到我妈撇咯。少留一个，十比六阿边下先扎完红六，将伊呢，今天嘛咯，阿两个六十八的生。